আর এহসানর হুকুম করছইন। আদলর অর্থ কিতা? বুলে, আদল অর্থ তো ইনসাফ করা। ইনসাফ, ইনসাফ কারে কয়? বাবায় পাঁচ হুরুতারে মিরাশ বাটিয়া দেইন, যদি পাঁচো জনরে সমান দিতা। আপনার বউরও ইনসাফ আছে আপনার উপরে, আপনারও ইনসাফ আছে আপনার বউর উপরে। আপনার বাড়ির সাতজন মানুষ আইয়া কইছইন, 500টা টেকা দেও ওয়াজর, 500 দিতায় পারবায় করি তারা কইছইন। এর জন্য আপনার একটা ইনসাফ আছে। 500 পারইন না, আপনার গেছে ইনসাফি বিচার দিয়া তারারে দিতা। আর যেগুলো গেলা, এরাও ইনসাফে যাইতা, বেইনসাফে গেলে অইবো নি? এই ফাটা বাঁশ নু দাম ধরে তকাই দেইন নি? মাতো না কি? বেটিয়ে বেটারে ঠেলিয়া বার করি দিলাইবো, আমার দামান পড়তে দিন আইতে নি। ওই যাও তো। বড় খট্টাই গুয়ানো গিয়া। কত মায়া এদিন দামান দিতে। ইতা দুনিয়ার হাজার হাজার করোড় করোড় মায়ার চাইতে আখেরাতর এক নৌকা আন্দাজা মায়া আল্লাহর কাছে হাজার করোড় করোড় গুণ বেশি। ইতা দুনিয়াত কেউ স্বার্থ ছাড়া নাই। জামাই স্বার্থওয়ালা, বেটি বালা, বেটিও স্বার্থ, আমার তাইন বালা। বাপও স্বার্থ, মাইর লাগি রুজি করে, ওগে খাওয়ায় বালা। আর বেআন্দাজ যেগু, নমাজও জানে না, রোজাও জানে না, বলদরে যেলা ফিটইন, তারে ওলা ধাক্কায়, অইতো না। রুজি করনেওয়ালা যারে, তারে যতখান মেহনত করছলায় পড়াইবার লাগি, বেমারি যে তার তলে ওলা করা লাগে। ইনসাফ। ইটার নাম? ইনসাফ। সুবহানাল্লাহ কইতাম। সুবহানাল্লাহ। অউ যে মহফিল খানো আইছইন, বওয়ার মাঝে ইনসাফ আছে না? কউক্কা না আমিন। আরো জোরে কইন না আমিন। আর আমি তো বেতালা ইনসাফ দেখাইছি আইজ। ইটা বরাকো নাই কুনুখানো। খালি মেহেরপুরির উছিলায়। বেটা তার অইলো গরম। আমরা ইটা কিছু হুরু হুরু ওয়ার আবো, বেটার ইছেন গরম। তো আমি যেহেতু মাদ্রাসাত নতুন পড়াত আরম্ভ করছি, তখন তা গলার সুর হুনলে আমরাও দৌড়িয়া গিয়া বন্ধ বইয়া ওয়াজ হুনতাম। আলহামদুলিল্লাহ। জোরে কউক্কা আলহামদুলিল্লাহ। তো আল্লায় ওইটা ইনসাফ করছি আমি। তাইনও ইনসাফ করছইন, করছইন নি না? না? ও আমার আয়াতর লাগি মিলি যা, আল্লাহর আয়াতর লাগি। আমি সংক্ষেপে কইমু, এর জন্য নমাজও বাকি রইছে। নজরুল ইসলাম সাব তশরিফ লইয়া আইছইন, বদরুল ইসলাম সাবে ফোন করছইন আমারে, 8:30টায় তশরিফ লইয়া আইবা। আলহামদুলিল্লাহ, ধারাবাহিক ওয়াজ চলবো। আমারে অউ আয়াত বা একটা হিন্টস, ইনফরমেশন দেওয়া অইছিল, অউ বিষয়ে দুই চাইর কথা কওয়ার লাগি। তো আল্লাহ সুবহানাহু ওয়া তাআলায় ই যে সূরা নহলর 89 নম্বর আয়াত, আল্লায় যে কইতরা, আল্লাহ তাআলা ইনসাফ, এহসান করার লাগি তাইন হুকুম করছইন। আল্লাহর হুকুম আমরা মানি না, তে আর হুকুম আছে নি মানার? মাতইন না? না। দুনিয়াত বউত হুকুম আমরা মানি মানষর। চাচা, তুমার বায় চাইয়া না আইছে না রে বা, অউ তো মানিলিছি। কিন্তু আল্লাহর বায় চাইয়া আপনে কতখান করছইন? মাতো না কি? বন্ধনর ব্যাংকো উঠিতে কুনু মানষে কয় নি, "আল্লাহ, আমার বায় একবার চাও না।" এ ওরাও না, ই ম্যানেজারর বায় চায়। আছে না হুদা? তো এর লাগিয়া মানুষে সব শিয়ান্তি বুঝবাইন, কিন্তু আমরা যে দুনিয়াত ও কাইল না পরু দেখলাম মোবাইলে একটা পোস্ট করছে কে, সুদর ওয়াজ করতে করতে মৌলানা কারি আলিম অকল মরি গেলা, সুদ মরছে নি? মাতো না, ইগু মরে নাকি? যেগু মরে না, ইগুরে সেরায় বেরিয়া মারা লাগে না নি? আলিম অকলরে আপনারা বেরা সাথ দেইন না, গতিকে সুদ মরের না। মাত বুঝা গেছে নি? আলী আব্দুল ওয়াহিদ সাব আইছইন, বদরুল ইসলাম সাব আইতরা। আজকে ফেব্রুয়ারি 18 তারিখ। আর বাঁচাইয়া থাকইন তে আল্লায়, আপনারা আগামীতে যদি ওয়াজর প্ল্যান করইন, তাহলে কার্যসূচি অনুযায়ী পছন্দিতা উলামা অকল আনতা। এর ভিতরে কদিন গেল? হ্যাঁ? না, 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 না। আগামী ফেব্রুয়ারি আর আজকে ফেব্রুয়ারি মাঝে যাইব কতদিন? 1 বছর। অর্থাৎ 12 মাস। এই 12 মাস ওয়াজ কে করতো? আইজ তো গেলাগি কয়জনে করি করি। তে আমরার কাম অইলো অলা। বেটা যাইতো অফিসো, বেটির লাগি বেশ দিল বালা নায়, ফুড়িরে কইলো, "ও মাই, সেলোয়ারগু একটা আট্টি করি দিস, মুরাত ফেট্টার ফেট্টার করি বাড়ি আয়।" বউয়ে হুনছইন সুই সিলাই করডা কাতা দিয়া, কাতা সিলাই করডা সুই দিয়া। ফুড়ি গেছে গি ইস্কুলো, বউয়ে দিছে এক ফট্টা সেলোয়ার বাট্টি করি। ইস্কুল থাকি ফুড়ি আইয়া কইছে, "আমার বাবায় কইছইন, মাইর উপরে তান মন বেশ বালা নায়, তাই সুই লইয়া দিছে আরো 3 ইঞ্চি বাট্টি করি।" ফুয়ার বউয়ে আসার আগে কইলা, "আব্বা আবু আইছইন না, কইয়া গেছলা বড় গলায়, তে আমি অগু থুড়া বাট্টি করি দেই।" ফুয়ার বউয়ে এক ফট্টা, বউয়ে এক ফট্টা, তান বউয়ে এক ফট্টা, ফুড়িয়ে তিন ফট্টা। কয় ফট্টা অইছে? বাদর দিন বিয়ানে বেটায় কইলো, "সেলোয়ার কানো রে?" বুলে, "আন্নাত থোয়া।" আতো লইয়া দেখে জাঙ্গি। কিতা অইছে? অউ হাল অইলো আমরার ওয়াজো। বেজার অইও না আমার মাতে। ওয়াজ নায়, মানে আমরা ওয়াজ করার পরে যে আমরা ওয়াজর উপরে আমরা মনটারে আগুয়াই না কিতার লাগি? কুনু আলিমে আইয়া কইন, কুনু আলিম আইন নি ওয়াজো তান বদনাম কইবার লাগি কেউ আইন নি? মাতইন না কি? কেউ, সবেউ কইবা দুই চাইরটা কথা বালা করি যাতে কওয়া যায়। আর যদিও জায়েজ অয় না, ইটা অটোমেটিকলি সব ওয়াইজ অকলেউ চাইবা আপনারে জলদি বুঝাইয়া জলদি মাথাত ঢুকাইয়া দিতা। কাইল বিয়ানে তান বদনাম অইতো অলা ওয়াজ করবা নি? না। ইলা অইবার অইলে তো পাঁচ ডাকাইত জঙ্গলো উঠিয়া ভাতর মশা লইয়া এগিয়ে দি দিছে মুখো। আরেকে কইলো, "ও বলদ, কার হক কারে?" আরেকে কইলো, "যেছার অয় না।" আরেকে কইলো, "হউ দেখ কে দারো আটিতরা।" গিয়া দেখইন অলি আল্লাহ একজনে আল্লাহ আল্লাহ কররা। সুবহানাল্লাহ কইন। অলি আল্লাহরে দেখিয়া আরেকে কইলো, 5 নম্বর ডাকাইতে কইলো, "ওই, ও এন মশা বে, মনো কয় এ অনো থইছে, উন্দরর দোয়াই দিয়া তে খাইয়া হালাইন মরতায় করি।" যেগিয়ে খাইছে, এগিয়ে কয়, "ওয়া, ওয়া, ওয়া।" ভাত খাওয়ার যদি কও, "মাই, তুমার ভাইরে যদি চলাইতে চাও, দুই ভাইয়ে খাওয়াত বইয়া বড় ভাইরে কইও, ভাই, বাড়ির করিমর ফেনস দেখছো না?" ইগে থাবড়াইয়ার সময় সিধা করিলিবো। ভাত উড়াইল, বেটা উদাহরণস্বরূপ কইয়ার, ইতা তুমি ভাইরাল করিও না, আল্লাহর ওয়াস্তে। অখানো হিদিন আমার ফুয়ারে ডোজার দিছিলাম, এখান 80 টেকা দি লইয়া ওয়াজো কইলাম, অখানো কে গিয়া ইউটিউবো দি দিছে, ডোজারর ছবি দিয়া আমারে দিয়া আমার ফুয়ারে দি দিছে। আমি কই, "আমার ফুয়া পাইলো কিলা, আমারে কিমান ওয়াজো পাইলো?" মেহেরপুরি সাবে যে কইয়া গেছইন যে, আইজকাইল দেখো, যেখানে বেজার লাগে অখান বেশি মানষে উড়ায়, আছে না বুঝা? আজকে দেখইন কল রেকর্ড যদি বাদ বালা কমিন দি অয়, তে অগু ভাইরাল বেশি অয়। "আসসালামু আলাইকুম, বালা আছইন নি? তে আমার ঘরো খতম অইতো, আপনে বালা বালি আইন জানি।" "জি ইনশাল্লাহ, আমি 10 জনর ব্যবস্থা করি আইয়ার।" ইখান কুনুগিয়ে রেকর্ডিং করি ছাড়ে নি? মাতো না কি? কিগিয়ে কিগুরে কিতা কই দিছে, হখান তুকাই বার করি। তো আমরা অইলাম ওয়াজ এক মুখা, আমি এক মুখা। এক হুজুরে ওয়াজ কররা, ফিরিস্তায় কবরো কইবা, "মান রব্বুকা?" হিগিয়ে কইবো, "আল লইয়া হুব মুখা।" অউ অইলো আমরার মেসাব ও মুখা, আমি হো মুখা। ওয়াজ ও মুখা, আমি হো মুখা। ওয়াজ ও মুখা, আমি তলে দি। তো বলা, ওয়াজ তো মেহেরপুরে সুন্দর ওয়াজ করছইন। আরম্ভণি থাকি লাস্ট পর্যন্ত আমি হুনছি, অউ বাড়ি থাকি বনো আসলাম। যেখান কইছইন, অনাইন্তর উপরে আমল করিলিলে সাফিসিয়েন্ট, আলহামদুলিল্লাহ। কিন্তু আল্লাহর কুরআন এক আয়াতো শেষ নি? না। আজকে রাত্রে 50 জন আলিমরে নমাজর সাবজেক্ট দিন জানি, নমাজর। 50,000 মেসাবে যদি নমাজর ওয়াজ করইন আস্তা রাইত, নমাজর ওয়াজ শেষ অইবো নি? ইটা আল্লাহর বিধান, যেছায় শেষ করার যোগ্য নায়। ইটা নি অলা নি বুলে করিমে রহিমরে কইছে, অখান বাউন্ডারি দিয়া দে, এক সপ্তায় শেষ করিয়া কর বিল দিলাও। আর নমাজর ওয়াজো লাগিয়া কইতরা, "ও আমার নমাজর জিন্দেগির ওয়াজ শেষ", কুনুগুর হিম্মত আছে নি কইতে পারবো নি? তে এত রহমত আর বরকত ইতাত মাঝে, কউক্কা আলহামদুলিল্লাহ। পৃথিবীর মাঝে ইলা কুনু গ্রন্থ নাই যে পয়লা পাতাত লেখিয়া দিতা, আমার বইর মাঝে কুনু ভুল নাই। কইতা পারবা নি? পয়লা কইবা, যদি কুনটা ধরা পড়ে, তে আমারে জানাইন জানি, দ্বিতীয় ছাপার সময় আমি ইটার সংশোধন করমু। আর আল্লায় তান পয়লা পাতাত কইতরা, "লা রাইবা ফিহি", আমার ইনো কুনু সন্দেহ নাই। আরো জোরে কইন সুবহানাল্লাহ। এই কোরআনর অনুসারী নানি আমরা? এই কোরআনর যে আয়াত আমি পড়ছি আপনাইনতর গেছে, প্রতি জুমায় জুমায় ইমাম সাব অকলে আমরারে হুনাইন। এখন আরবি জানইন না, তে অর্থ বুঝবাইবা নি? ঘুমাইয়া থবাই খুতবার সময় মানুষ। হ্যাঁ? রাইত মাছ মারে, কুচিয়া মারে, আরো কিতা একটু মারইন না নি বা টর্চ দিয়া? হ্যাঁ? না, না, খলইয়ে গুলা খাইনি। ফলো, ফলো। আমরা এই করিমগঞ্জ কইন জিও, লুক্কা। মুখো থাকে লুক্কা, বিড়িও থাকে, লাইটও থাকে। কিতা, কিলা কিতা যে করইন আল্লায় জানে। তে এর লাগিয়া পাঁচ ডাকাইতর মাঝে 5 নম্বর ডাকাইতে কইলো, মনো কয় ভাতো বিষ তো মরতে রে, মরতে। তার লগর গুরে কর হালা মরতে। ই শব্দে বুঝা যার, যেগুরে হালা ডাকের, বড় ডাকাইতে হগুর বইন বিয়া করছে। অলা না নি? মাতো নাকি? চুরে চুরে আলি, আরেক চুরে বিয়া করে তার হালি। ইটা গাউয়ালি মানষে কইতো, বেজার অইও না। ইউটিউবো দিও না বুলে আলিম সাবে কথা কইছো। তো ভাই, এর ধারো দেখা যায় আরেক বেটা শিকারো আইছে, আসলে মশাত অইছে শিকারি বেটায়। অলি আল্লারে ধারো দেখিয়া ডাকাইতে কইতরা মশা অইবো অলি আল্লার। দুগিয়ে খাইলিছইন, বমি কররা, সেন্ট আই গেছে। 5 নম্বর গিয়ে কইছে বিষ তোয়া। এর বাদে হে ফয়সালা দিয়া কর, ও বেটাও করে খাওয়াও, যদি বুধবাই, যদি বুধবাই হে খায় না, তে জানিও টেপাটিন তোয়া। মাত হাছা না মিছা? টেপাটিন চিনইন তো? টেপাটিন চিনইন না নি? যে উরি কদু ওটার দই মারইন না নি বা? কিতা ইটা নামও জানি না। হুরাটন। আরো কিতা আছে না নি? কিতা টাটা? না কিতা, কিতা নাম ফাউরি গেছি। উরি ফসিলে দোয়াই মারইন না নি বা? কিতা? এল্ডিং, বহুত কইছে রে বো, এল্ডিং। এল্ডিং, এল্ডিং। ও, অলি আল্লায় তো খাইন না, মশা খার। শিকারি। শিকারি। অলি আল্লায় শিকারির মশা খাইবা নি? তাইন খাইবার অইলে ডাকাইতর ই টিল্লাত জন্ম অইবার আগেও তো খাইতা পারইন। সুবহানাল্লাহ। তাইন খাইছইন নি? না, আর তাইন খাইবা নি? অলি অইলে হক খাইবা নি মানষর? আর একজনে হক নষ্ট করবা নি? ডাকাইতরে আউরি কুনু মারবা নি? না। তারা তানে দিয়া কইন থুড়া খাইন চাইন, তাইন খাইতাম না। ও, ইতা কইলে তে তো খাইতরায় না, তে তো তুমি শিকার ধরতায়। এবার অনম খাইতাম না, তারা কইন খাও। এর বাদে এগিয়ে ধরছে উপরের দাঁতো, আরেকে ধরছে তলর দাঁতো, দিয়া কইছে গোলাওয়ায় দে, আর তিন গিয়ে চাইর গিয়ে বেটায় ফিট চালাই দি বন্দুক দি কুদাইতরা। খা, খা। ও আল্লার অলিয়ে জঙ্গলো কইছিল, আল্লায় খাওয়াইবার অইলে বন্দুক দি ফারাই ফারাই খাওয়ায়। সুবহানাল্লাহ কও। আল্লায় খাওয়াইবার অইলে, গাউয়ালি একটা কথা আছে না নি, কুন হালায় খাওয়াইতা না? কথা কইন না নি? বেজার অইও না। তো অলা অলি আল্লায় কইতরা, আল্লায় খাওয়াইবার অইলে বন্দুক দি ফুটকি বায় ফারাই ফারাই খাওয়ায়। সুবহানাল্লাহ কও। ই অলির পেটর ভুক মরছে নি? আলহামদুলিল্লাহ। তুমি কইতে পারতায় না তুমার রিজেক কান থাকি। ভাত ঘরো লইয়া তোয়া বড়ি বাড়ি গিয়া নাস্তা করবায়। ভাত তুমার ঘরো রেডি অই গেছে, তুমি করিমগঞ্জ হসপিটালো গিয়া সামনে কুনু রুগীর লগে গিয়া দুখান রুটি খাইবায়, ভাত হয়তো আজকের দিনে খাইতায় না। রিজেকর মালিক কে? আল্লাহ। ইটা তুমি খাইবায়, কুনু ভরসা নাই, আর খাইতায় নায় বুলিয়া কুনু ভরসা নাই। আলহামদুলিল্লাহ। এবাইলেবল রিজেক ই জমিনো আছে না নাই? দাউদ আলাইহিস সালামর জমানায় সমস্ত এক জিনিস মানষে কইন, মানষে জাগা জমিন বেচতে বেচতে বাদে বাড়িও বেচইন না কুনু মানষে দুঃখর কারণে। তো এক বেটার আছলো খুব ধন, গরু রাখালে গরু রাখতো ই বাড়ি, আর বেটা মারা গেল, এর বাদে ডেইলি গরু ছাগল আনি ফুয়ায় বান্ধে। লগর ফালাদার যেগুন বন্দর মাঝে, অতা এগুনতে কইলা, "ওই, তোর তো মালিক নাই, এক বেটি মানুষ। এইন প্রতিদিন হাইঞ্জার সময় চেক করইন নি, ছাগল গরু কতটা বান্ধস?" বুলে, "না, না।" বুলে, "তে অন্তা এগু মারি দেস না। অন্তা কি এগু?" ও কিগে বুদ্ধি দিছে, তার লগর আরেক রাখালে। এর বাদে অত গরুর মাঝে এগু নিছে গিয়া। তুমি এক ওয়ার্কশপো কাম করতে আখতা গিয়া হামাইছো 3000 নাট থাকি, এগু নিয়োগিতে মালিকে বুঝাইবো নি? মাতো না। কিন্তু মেইন মালিকে বুঝইন নি? সুবহানাল্লাহ। এর গতিকে তো ও 10টা টেকা বানো তো মালিক কে? মালিক কারে কয়? আমরার মেইন মালিক থাকি আমরার মালিকানা আইছে, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। এখন মেকুরর বাচ্চাও যদি অয় কেউর, একটা নাকর হুলও যদি কেউর কুনু বনির অয়, তুমার কলমর একটা রিবিলর আগর টুকাও যদি অয়, তুমার পয়লা ইমানি দায়িত্ব অইলো ইটা কার? হে মুরগা আইছে বাড়িত, মারছে দা দি বাল্লা, মারিয়া খাইলিছে। মেসাবে কইন, বেটা, তিনবার কইতে আসলো, হক আদায় অইলো। বুলে, কইছি হুজুর, কইছি। বুলে, কিলা কইছত? বুলে, ইটা বেতারা জুরে জুরে কইছি। বুলে, আমারে ডিজাইন দেখাস না, কিলা কইছত? বুলে, কইছি মুরগা আতো লইয়া, মুরগা কর, মুরগা কর। মেইন খান আস্তে, আর যেখান দরকার নাই, ইখান মাত বুঝা গেছে? এই অইলো আমরার কারবার। অউ সারা গরুর মাছ থাকি বালা গাই বেচিয়া জঙ্গলো বান্ধি থুই আইছে। এরা গরু ছাগল বেচতে বেচতে লাস্টে বাড়ির ফুতাও বেচিল্লা। মায়ে কিতা করতা, অউ ব্যাগ লইলা কান্দো, আর ফুয়া লইলা আরেক কান্দো। ইটা দেশো নজির আছে তুকাইন জানি। অউ কইলা, চল রে, ওরা চল আর যাই, জঙ্গলো যাই। অউ মায়ে আর ফুয়া গিয়া জঙ্গলো আল্লারে ডাকা শুরু করলা, ও আল্লাহ, আপনে ছাড়া আমরার রিজিকর মালিক আর কেউ নাই। রাইত ফুয়াইলো, দেখা যায় ছেলে আর ছেলের মার সামনে তিনটা আপেলর একটা গাছ। আরো জুরে কইন সুবহানাল্লাহ। আচ্ছা, ফল ফ্রুট দেখলে হুরুতার মন, হ্যাঁ? দেখবায় সাহসে পারের না, এর বাদেও আটুকালা দি চাইটা মারি বড়ই লামাইলিতো। হুরুতা কুটুমুটি আছে না না? দাউদ আলাইহিস সালামর জমানাত ই বেটিয়ে আর বেটির ফুয়ায় রাইত ফুয়ানি মাত্র ছেলে পয়লা দেখে আপেলর গাছ। ছেলে খুশ অইলে মা খুশ অইবা নি? সুবহানাল্লাহ। দৌড়ে দৌড়ে ছেলে যায় আপেল আনাত। বিয়ানে একটা মায়ে খাইন, ফুয়ায় মাদানে একটা, বিকালে একটা। কয়েকদিন খাওয়ার পরে দেখা যায় বাঘর একটাই অই যায়, দুইটা ফাজিল থাকে। সুবহানাল্লাহ। ফুয়া গিয়া কইলো, ও মাই, আমরা মা ফুয়ার একটায় তিন বেলা অইবো, আর দুগু বস্তাত থুই। আলহামদুলিল্লাহ। হুরুতার লালচ আছে না নি? হাইঞ্জার সময় দুগুয়ে মাইর কররা, হুরুগুয়ে কয় মুড়ি খাইতো, বড়গুয়ে কয় ডাইলমুট খাইতো, মাইজলাগুয়ে কয় বেটনিয়া খাইতো। ইলা আছইন না নি আমরার পরিবারো? এর মাঝে হাবুলির মাঝে দরবার করিয়া বেতালা যেগু রাগালা, ইগে সারা জমাইয়া বুকে সুকে চাইরোবায় লইয়া আইয়া খাতার তলে হামাইয়া অতা অতা করে। কিন্তু অতা অতা করিয়া আর হউ যে তারে টানাটুনি অইছে, মাইয়েও মারছইন, কুদাম দিছইন, ই সময় কিছু হেরানি আইবো নি? মাতো না। দুই তিন ওলা ডোজার দি কুটার পরে, অতা অতা করার পরে চাচা এমনেউ তানো অই যায়। বাদে হবায় বইয়া মুড়ি পড়ে। এর বাদে হিতানে ইয়ে উন্দুরে খায়। ও উয়া মা করছে, সারা খাইলিবো। মাইয়ে তারে মশারির টাঙ্গাইন দেওয়াত আইয়া কইতরা, "ও সোনার চান রে, সারা নু খাইলিতে আসলো, ও ভাই আমার দারো।" সুবহানাল্লাহ। আসলে সারা খাইছে নি? না, তার চউখে খাওয়া। বাইচ্চার কে খায়? তার চউখো পেটর ভুক। আমারে দিলাও। বাপর পয়সা আছে নি নাই নি, বাজারো গিয়া প্লেন লইলিতো। আছে না নাই? আমার ইতা ওয়াজও আরাম পাইতায় না, আমার অতা ওয়াজ। তো এর লাগিয়া অউ ছেলেটায় যেমনে দেখলো, কইলো, "মাই, আল্লায় ডেইলি দিতরা তিনটা, আমরার একটা অই যায়।" মাইয়ে কইলা, "দুগু কিতা করবায়?" বুলে, "উগারো থুইউড়ি না, আখতা উদি আল্লায় দেওয়া বন্ধ করইন তো হবাইতে গিয়া না।" সুবহানাল্লাহ। ছোট ছেলে, কুটুমুটি। আর ছোট ছেলে কইতায়, আমরার বাড়ি এক ব্যক্তি আসলো কুটুমুটি। অউ যে বাঁশ যেগু, অতাত খানা করি আগে কাঁচা পয়সা থইতা নি। আমি থই পাই না বিয়ালে। ওই রে, ইনো আজরাইল আইল নি না কিতা। এক সপ্তাহ পরে কেস ধরছি, অউ আমরার বাড়ি যে ভাই থাকতো, কামো সাথ দিত। বাঁশর আগাত কাঠলর আটা লাগাইয়া হারাইয়া কাঁচা অইছে নি। কি জাতর বুদ্ধি উতারাইল। ইগে বুদ্ধি করলো কিলা? দোয়াই আল্লাহ, দোয়াই আল্লাহ। সুবহানাল্লাহ, মানষে অততা পারইন। পারইন নি না? কত জাত ধান্দা মানষর। কিন্তু ইটা আল্লার গেছে ইটা সারা ধরা পড়বো না, না। অউ হযরতে দাউদ আলাইহিস সালামর জমানায় ওই ছেলে আর ছেলের মায় জঙ্গলর ভিতরে থাকিয়া আপেল খাওয়া শুরু করলা। আর যখন ছেলে কইল, "মাই, একটায় আমরার সারাদিন যায় গিয়া, ও মাই, দুগু আমরা উগারো রাখি দেই, আল্লায় যুদি দেওয়া বন্ধ করইন, আখতা তাইলে হবায় থাকি আনমু।" মাইয়ে কইলা, "আল্লাহ বেজার অইবো।" ফুয়ায় কয়, "হুম।" করইন না নি আমরা হুরুতায় ইতা? মানে, সোনার আগল আছে, কাপড় কুপড় আইত নাই, স্কুলো যাইতে নিতে। হে কয়, "ওগু হিন্দি কবাডি খেলাইতো।" ওতা ক্ষমতা আছে নি হুরুতার জ্বালা জারতায়? যেতা জারিয়া আমরার মা বাপে উঠিছইন, আইজ যেন যেন হুরুতা ফারায়, তাইন যেন বুঝ অইছে। হাছা না হুদা? হে কয়, "আমরা বুড়া ওটা চিনো নি?" আস্তাগফিরুল্লাহ। ইটা প্রায় মুফতি অকলর দালালে হুনবায় তো, বাড়ির দরবার দিয়া নে ফতোয়া দেওয়া লাগে, ঘরর দরবার ইটা বহুততা বার অয়। এবার তো কয়, "ও যে আমরার ঘরো, ও যে বুড়া বেটি, ও তাই হকলতা করে।" ওলা ফুয়াইন্তে মারে কইন রে ভাই, আমার নিজর কানে হুনছি। নাউজুবিল্লাহ। কি নাই নি ইটা দেশো? আর অটোর করে লেখে, "মায়ের দোয়া।" আমি গিয়া কই, "ও চাচি, ওগু তুমার ফুয়া।" কয়, "কিতা ওটা অটো কিলা ফুয়া অইবো?" বুলে, "না রে গো, তো অটোর করে লেখা মায়ের দোয়া, হে তুমার ফুয়া।" মাইয়া কইন, "আর মাতিস না।" লে স্বীকার করের, ধুকা দের। মানষরে দেখার তার অটোর করে মায়ের দোয়া আছে, আর মাই গেছে এখন বালা খাসি এফানু নাই রে ভাই। ইলা রেকর্ড আছে। ওটার লাগি কালারিংর জমানা এখন। সারা ইলা না, আপনারা মন কালা করিও না, মন কালা করতো নি? জি না, তে গতবারই মুক্তি। তেউ যেলা আমার অটোর করে লেখা থাকতো, ওলা আমার গোপনে লাইন ঠিক থাকতো। সিররান ওয়া আলানিয়া, তুমি প্রকাশ্যে করো আর গোপনে করো, আল্লাহর ওয়াস্তে অইতে লাগবো। সুবহানাল্লাহ। এর গতিকে সর্বপ্রথম আদল আর ইনসাফ, আয়াতর তফসির বিভিন্ন ফাকির আনছইন। প্রথম নম্বর ইনসাফ, বান্দায় আল্লাহর কাছে ইনসাফ করতো, আর আল্লায় বান্দার কাছে ইনসাফ করতো। সুবহানাল্লাহ। এর গতিকে ইমাম ইবনে কাসিরে কইতরা, 1 নম্বর ইনসাফ অইলো শাহাদাতু আল্লা ইলাহা ইল্লাল্লাহ ওয়া আন্না মুহাম্মাদার রাসূলুল্লাহ। ওয়া আন্না মুহাম্মাদুর রাসূলুল্লাহ মনে হয় এবারতর মাঝে নাই। তো প্রথম নম্বর ইনসাফ বান্দার অইলো, তুমারে আল্লায় পয়দা করছইন, তুমি কও আমি সাক্ষী দিয়ার এক আল্লাহ। ক আল্লাহ? এক আল্লাহ। আপনারা ইতা মাতিতে পয়সা লাগে নি? তে কিতা অইলো? লকডাউন তো ছুটিছে রে, ইতা করো কি? আমি সাক্ষী দিয়ার ক আল্লাহ? এক আল্লাহ। আরো জুরে বলো যুবক, ক আল্লাহ? এক আল্লাহ। ইটা বান্দার ইনসাফ আল্লাহর লগর। আল্লাহ, আপনে আমারে পয়দা করছইন, আপনে একলা। সুবহানাল্লাহ। আর আল্লাহর ইনসাফ অইলো, বন্দা, তুই না আমারে এক বলিয়া স্বীকার কর দে, আমিও তোর লাগি এক আল্লাহ। সুবহানাল্লাহ। সুবহানাল্লাহ। মনো রইবো নি? ইটারে কয় ইনসাফ, আদল। এরপরে আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়, উম্মত অকল, এই ইনসাফর বেলায় আপনে যদি আপনার কাছ থাকি কেউ 10 টেকা খরচ নেয়, আর যে তারিখ দিলো আগামী 10 দিনর পরে আনিয়া দিলাইবো, যদি 10 দিনর দিন আবার আইয়া কয়, "চাচা, পারছি না", আপনে আরেকটু সাবকাশ তারে দিলা, ইটা অইলো ইনসাফ। সুবহানাল্লাহ। আর যদি পারইন মাফ দিলাইতা গরিবরে, তে তো আর দিলাইতা। দিবায় নি? দিলায় তারে, ও কিন্তু কম্বল নিয়া লয়, হে নিয়া লয় মোবাইল। ইটার ইনসাফ রইলো নি? ও আমরা করিমগঞ্জ বেটা পাগল হুতি রইছে। একদিন আমরার প্রেসিডেন্ট বেটা, আমরার লোকেল, কইলা, "মৌলভী বেটা, তুরা একটা বুদ্ধি দেও চাই, ও মানুষটারে একটা কম্বল দিলে মাঘ মাসে শীতর রাইত উড়িবো।" কইলাম, "জিও, জিও।" বেটায় ও আদর করি নিয়া দিলা, রাইত বিচার থাকি যাইতরা 1টায়, তারে দিছইন উড়িবার লাগি। আইতে দেখইন হে বালিশ বানাই হুতি রইছে। মাত বুঝি, একবারে হাছা ঘটনা অইলো। আচ্ছা, হে পাগলে শীত বুঝবায় নি? মাতো না? না। হ্যাঁ। কিন্তু রে ভাই, মাল বুঝবায়। হাছা না হুদা? বউত পাগল আছইন, হে মা বাপ চিনে না, গাঁও চিনে না। 2000 টেকি বর্তমান প্রধানমন্ত্রীর লাল নোটগু বার করিয়া দেখিও, পাগল অইযিবো। ইগু আলাদা একটা লালচ পয়সা। ইগু হেডস, ইটা মানষর অন্তরর মাঝে একটা লালচির টাওয়ার লাগাইলাইছে। প্রত্যেকর অন্তরে একটা লালচ আছে, আছে না নাই? আল্লাহ তাআলায় কইতরা, তফসিরর মাঝে আনরা, মুফাসসিরিনে কেরামে অকলে কইতরা, চাইর পদার্থ মানষর শরীরো যেলা, এই চাইর পদার্থর খাসলত মানষর কাছে অলা। চাইর পদার্থ আগুন, পানি, মাটি, বাতাস। কেউ কেউ লইতরা ফজিলত হিসাবে লেখরা, মানষর শরীরো আর একটা নূরর অংশ আছে। কইন না আলহামদুলিল্লাহ? আলহামদুলিল্লাহ। কইন না নি, আমরার সাহেব আইছলা, দেখছো নি, চেহারা খালি ঝিলমিল করে, অলা কইন না নি? ই নুরিগু কান থাকি তুমি হাইলাকান্দি লইয়া আনছো নি? মাতো না কি? জি না। আরেক বেটার চেহারাত, আরেক আলিমর চেহারাত, আরেক বড় অলি আল্লাহর চেহারাত আপনে দেখলে আসলে, হায় রে, যে মজা লাগে চেহারা দেখতে। তুমি কিতা ই চেহারা কেন, কিতা শিলচর মেডিকেল কলেজে কে বানাইছো নি? জি না। এটা আল্লাহই নূর, সুবহানাল্লাহ। এই নূর আমরা সারা চাই নি? আত তুলি কইন চাইন, কে কে চাই? ইনশাআল্লাহ। সারা ইলা নূর চাওতে বাজারো আয়না ইগনির বেশি তো কি? আল্লায় কবুল করউক, কউক্কা আমিন। আত তুলি যুবক কউন আমিন। এই আত লামাইলায়, উঠাইলায়, ইটাও দেখবায় কিয়ামতর দিন সেলফি ফটো অইগেছে। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। যেমনে দেখবায় অ্যালবাম বার অইবো। ও মাই, এ মাই, তে তো আমি অনো বাউরঘাট বনো আছলাম রে। তে বাদর দিন ওয়াজো তো গেছি না, আমি বন্ধনো গেছলাম। ইবায় না গিয়া যদি বাদর দিন আরেকখানো যাইতাম গি, তে তো আমার অ্যালবামো দুইটা ফটো অইলো নে। সুবহানাল্লাহ। ই হস্তানি কিয়ামতর দিন হস্তাইলে আর কামো লাগবো নি? বাচ্চা পরীক্ষার হল থাকি বারইয়া স্যারে কইতরা, "ওগু দিছো নি আনসার?" বুলে, "কিতা? কিতা লেখছো? What is হাচকাম?" বুলে, "আমি লেখছি answer, হাচকাম was economical by nature. He picked up the string, believing that everything useful, how small it might, ought to be neglected." স্যারে কইলা, "হচ্ছে না।" হে নোট বার করিয়া দেখলো, কইলো, "আল্লার দোয়াই, স্যারে যেলা কইতরা, হাছা তো আমার আনসার অইছে না।" হলর বারে বার অইয়া স্কুলো কর, আর ইখান যদি আবার ডোজার দি তিন টুকরা করিলে পেপার পাইবো নি? মাতো না কি? ই দুনিয়াত হলো, পরীক্ষার হলো সারা, জানো না কোন জানি। আমরা সব পরীক্ষার হলো। সুবহানাল্লাহ কও। এই ই হলো বইয়া আল্লার আদালতর এক্সটার্নাল আছইন। আল্লার বডিগার্ড, খান তো কজন? দুইজন। 27 জন দিলেও ইনসান সিধা অইতো না। হো, হে সুদ খাইতো খাইতো। যে গরুর গলাত ফাগা দিয়া যদি কও, "আমি খুঁটা লইয়া ইয়ার যা হনো বইস", ওগু বইবো নি? রশিরও দাম নাই, বলদরও দাম নাই। আমার মাতিতে খাসা অয়, বেজার অইও না। তো আল্লায় আমরার কান্দো দুই বডিগার্ড দিয়া কইছইন, "তুমার অনো আমি বিএসএফ ক্যাম্প দিলাম, তুমি যে গাড়ি লইয়া যাইতে রং করিও না, লেফটিনো যাইতে এরার গেছে রং করিও না, তুমি পেশাব করাত যাইতেও আমার অউ দুই পুলিশ আছইন, এরার সামনে বেয়াদবি করিও না।" সুবহানাল্লাহ। হে ঘুমাইলে তার উত্তর পূর্বাঞ্চলর খবরও নাই, হে ফিরিস্তা কিতা কইতো? ঘুমে আর মৌতে সমান। এর লাগিয়া যে ঘুমাইতে চায়, তখন গাইড় দি হুতিত, তার সতরে আওরত বার অইতো নায়। হে গাইড় দে না তেও আল্লায় তার সতরে আওরত ফর দিবা। সুবহানাল্লাহ। কিতার লাগি কেনে কইলাম, স্যান্ডেল খান বারে কেউ যদি থইয়া বার অইয়া আয়, বিসমিল্লাহ কইয়া খুলে, স্যান্ডেল এখান, তাহলে ফজিল মলফুজাতর কিতাবো লেখরা, তার স্যান্ডেলর জিম্মাদার আল্লাহ। সুবহানাল্লাহ কই। আপনার সতরে আওরত বানাইছইন কে? আল্লাহ। স্ট্রাকচার। পয়লা স্ল্যাব দিতে, পিসিসি ঢালাই, ফাউন্ডেশন। এরপরে খুঁটি লাগাইয়া সুতা বান্ধা, এরপরে কম্পাস ধরা। ইনো আরো কয় কয় যাই গেলেন না কিতা? ওটা আমার খুব খাও ছুটে। অউ একটা জিনিস আমরা ইতাত যাও হিন্দুর ভাইয়াইন্তর ওতাত গিয়া দেখো তারার হো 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 কররা, হাবুড়িয়ে কররা। আর যেহেতু ঠান্ডা অইল, সব ঠান্ডা। করইন না নি? বেজার অইও না। কিন্তু আমরা কেনে ইতাত গুরুত্ব দেই, রাগ করি কুনু সময়, অউ রাগ করাটাও আমার ইনসাফর উল্টা অইগেছে। আমি আসামি বনি গেছি রে ভাই। মাফ চাইয়ার আপনাইন্তর কাছে। হঠাৎ হঠাৎ যদি রাগ করিয়া কেউ একটা নরম কাম করে আর আপনে এর উপরে তারে শাসন দিতে আরেকটুকু আপনে রাগান্বিত অইগেছইন, ওয়াকরিহু সাফসাহা, হাদিস শরীফর মাঝে আইছে, এই ঘৃণিত কাজরে আল্লায় বড় নাপছন্দ করইন। আন্দাজ বাড়াইন। এর জন্য আমরা ওয়াজো আইলে ইটা গুরুত্ব বুঝাই গেলে, মহফিলর গুরুত্ব বা কোরআন শরীফর তাজিম আমরার গেছে রহিত করিয়া, আমি নায়, আমি তো আর বালা আলিমর স্যান্ডেলর ফিতাও নায়, যে কুনু আলিম অকলেও বালা, আপনারা যদি কুনতা কই দিন, কত সময় আপনারার ইনসাফে করিয়া ভিতরে রাখিলাইন জানি, ইটার জেজা পাইবা, আলহামদুলিল্লাহ। জুরে কইন আলহামদুলিল্লাহ। করে দিয়ে আলহামদুলিল্লাহ নাই, কইতে আলহামদুলিল্লাহ মারা যায়নি, তোর ওয়াজ করতে। আমরারে থইছত নেরাত বইয়া। কত বেটাই দেখি না কইতরা। তে এর লাগিয়া, ও কিতা মাতো আছলাম গেছে গিয়া। কানো আছলাম? ইনসাফ। ইনসাফ। না, না। যেলা চাইর পদার্থ দ্বারা মানুষ সৃষ্টি, ইভেন চাইর পদার্থর খাসলতও মানষর কাছে আছে। আগুন, কউক্কা না আগুন, আগুন। পানি, পানি। মাটি, মাটি। বাতাস। বাতাস। ইগুন চাইরটা পদার্থ না নি? ই চাইরোটা আপনার কাছে আছে। এর লাগি কইন, "রেনা ভাই, থুড়া ভাই আয়, আমার করিমর বাপরে ধর।" বুলে, "কিতা অইছে?" "বেটা আগুন।" এগু মাথাত সিলিন্ডার লাগাই দিনি, মাতো নাকি? না, এগুর মুখো গ্যাস লাগাই কেউ দি দিছে। তে বেটি আগুন কয় কেনে? একটা আগুন লাগাইয়া আগুন উঠলে দাউ দাউ করলে বুঝাইতে আগুন লাগছে। তাই বেটিয়ে জামাইরে কয়, "আল্লাহর দে আমার তাইন আগুন।" কোন আগুন তো? That means তার শরীলো আগুন আছে। কি আছে? আগুন আছে। আগুন আছে। সুবহানাল্লাহ। সুবহানাল্লাহ। আরো বুঝাই, কম্পালসারি কিতা শীতর দিন কাতা হুকানি যায়নি? যেদিন সূর্য উঠলো না, আটটা উঠতে হামাইয়া ডাক্তার উতরিলে, এক 16 মিনিট পরে দেখলায়, বাব্বা ইট পাট্টার চুঙ্গা ভিতরে। ই গরমটা কান থাকি আইলো দেখুন তো। হ্যাঁ? কান থাকি আইলো রে ভাই? আপনার শরীর থাকি, সুবহানাল্লাহ। আপনার শরীলো আগুন আছে। চাইও, যদি কও, হুজুরে কইছইন শরীলো আগুন আছে, বিড়ি খাইতে করি চলোই না তুকাইয়া, ইনো দাঁড়ানি শুরু করো, তে হাবুইতা তবাই করি দিবা। তো যাই হোক, 2 নম্বর, পানি। পানি। আমার নাতি দুধর দুধ, পানির পানি। আচ্ছা, ইগু আস্তাগু পানি নি? মাতো নাকি? ইটা দুনিয়ার মিসাল দি আপনাইন্তরে বুঝাইয়ার, তফসিলো গেলে তো বহুত লম্বা যাইবো, সময়ও গেছে নি আমার। পানি, মাটি। ও বাড়ি চাচারে চিনো নি? ও বড় ঠান্ডা, মাটি। কিতা তাইন? আচ্ছা, এরে মাটি কিতা লাগি কইলে, একজন মানুষ রে বা, একটা নাক আছে, দুইটা কালফাট আছে, 32টা দাঁত আছে, দুইটা ঠোস আছে, সুবহানাল্লাহ নাই? দুইটা বাহু আছে, একটা সিনা আছে, একটা হলকুম আছে, একটা সুন্দর মাথা আছে, চুল আছে, কান আছে। তুমি করে মাটি। তে তো বস্তা দি ভরিয়া লিবে, খানো ভরাই দিও মাটি এনে। এই, আগুন গেল, পানি গেল, মাটি গেল, রইলা বাতাস। বাতাস। কিতা রইলা? ও সিরাজ, আমার ইগুরে তুই গ্ল্যামার দিস না। তুই না আমার ইগুরে তো স্টারিং this না। বলে কি? সোনার চান্দে যেমনে ছাড়ে, উড়াইয়া ফিল বাতাস। কত কোটি কোটি টেকা খরচিয়া সরকারে ফ্লাইট এখান বানায় বাতাসো। বেটি রাহেনা বেগম, ফুয়ার নাম রহিম, তাই ভাড়া চালর তলে বইয়া কয়, "আমার ফুয়া বাতাস।" ইটা খানো অইলা। এর অর্থ মানষর শরীলো কি আছে? বাতাস। ইভেন এখন শুনুক্কা, যে চাইরটা খাসলত আমরার কাছে আছে, কয়টা? চাইরটা। আপনারা দিলে কিতা ডাকে, ইগুন বাদ অইবো না ভালা অইবো? ইয়া ধরুন না। আমার ভাই, না, ঠিক আছে, তান উত্তর দিছইন, ই উত্তর তো ওলা দিতা। এই চাইরোটা পদার্থ আল্লাহর সৃষ্টি, বুঝইন জানি। আবার এই চাইর পদার্থর খাসলতটা আমরার কাছে অপছন্দনীয়। জিনিস আল্লায় পয়দা করছইন। সুবহানাল্লাহ কইন। আল্লায় মাঝে জিওয় কামার বেটায় দা গড়ার তার কামারি গরো। মাত বুঝা গেছে নি? দার দা দি এগিয়ে মানু মারিলিছে। ও লালাত, বাউরঘাটর মানষে এগুর ঘটনা হুনিয়া দা গড়ানি বাদ দিলিবে। ওলা আল্লায় মাটির খাসলত মানষর কাছে দিছইন, এর জন্য মাটি বাদ নায়, মাটির খাসলতটা তুমার কাছে অইতো না। সুবহানাল্লাহ বল। এখন কইবা, আপনে কইলা উড়াইয়া ফিল বাতাস, আমার দুধ মাটির মাটি, পানির পানি, আমার ফুয়া আগুন, ই বেটির জামাই আগুন, আর এবলা এখন কইন ইতা অইতো না। আমি কইয়ার না, মুফাসসিরিনে কেরাম অকলে তান কিতাব, তান তান কিতাবো লেখরা। আগুন, আগুন বালা না বাদ? ও চাই, আমার আগর বাজি উত্তরটা দেও চাই। আপনারা মাতইন না, আগুন বালা না বাদ? হ্যাঁ? মারিলিছে। ও তো, এক ওয়াজো খালি একদিন পরীক্ষা লইলে আমরা, হ্যাঁ, খানা মিনাল সেফটা। আর একদিন যদি মেসাবে না, খালি ইমামে যদি শুক্রবারে প্রশ্ন করইন, "চাচা, ওবে আইন চাই না, ওতাই নগো কোন চাই?" দেখি, ওই আছে, "চাচা, আল্লাহ, ইন্না নাস্তাইনুকা, ওয়া নাস্তাগফিরুকা, ওয়া নুমিনু বিকা", ওগো, ও চাই। অনু, বেটা গেছলা পর্দার আড়ালে, গিয়া জিগাইছলা, "কও চাই গো, আলাম তারা ওগো?" বেটি হকলতে কয়, "তাইন তারা কাইফা ফাআলা রাব্বুকা।" হুজুরে কইন, "ইতা কিতা বে?" বাড়ির মানষে কইলা, "হুজুর জানইন না নি, বেটি জামাইর নাম আলম। তাই আলাম তারা কর না কর, তাইন তারা।" ও তো দিছে বাসার আইয়া। ও তো কারবারটা বলি তো। মিলাদ শরীফো গেছি এক জাগাত। গিয়ালে আতর নাই। বেটায় ইঞ্জিন তেল আনিয়া কয় মাখি লোক। কিতা মনো করো? ওটা তো আমরা দাওয়াত খাইছি বউ। কিন্তু ওয়াজ আর কিতা করতাম, আমার আর মগজ ছিতরি গেছে। খারাপ পারায়নি, খারাপ পাইও না। ইতা সব কথা কামো লাগবো। হ্যাঁ? অয়, বাস্তব। ও, আমি আইতে আমার ড্রাইভার ভাইয়ে গাড়িত বাজার। ও, হুজাইর আমার নামে আলী আহমদ মৌলানার ওয়াজ হুনলাম। কিতা পেট রেগতে আঞ্জন মাঞ্জন, কিতা রে ও? কেড়াত কেড়াত করে কি? কুম্বায়? মারি দিছি। আগ্নির ওয়াজ না, আর না। আমি না, দোয়াই আমি না। আমি না, আগুনে বুঝিলিছে কাম অইযিবো। তো যাই হোক বাবা, আগুনির খাসলতটা বালা না, আগ্নির খাসলতটা বালা না। আগুন অইও না। বাইঙ্গন অইযাই। আমি কইয়ার। পানি অইও না, ছানি বনি যিও। বাতাস অইও না, আঁশ বনি যিও। আঁশ বলতে গাত গাত করে আঁশ এগু নায়, আশা। সুবহানাল্লাহ বল। আরো জোরে কইন না সুবহানাল্লাহ। মাটি বনিও না, লাগে ছাটি বনিও। সুবহানাল্লাহ। কেন বললাম? মার ইস্তিঞ্জা, বাবার পেটর গু, তুমার আতরে যুদি ছাটি বানাইয়া বাবার গু আতো লওয়া যায়, খেদমত অইবো না অখেদমত অইবো? ও যুবক মাতো, আরো জোরে মাতো। আমি সংক্ষেপে বুঝাইলাম, কাঁচা ভাষা দিয়া এটা, আর ইনো ওয়াজ করতাম না ই ব্যাপারে। আমি একদম অনো মুড়ি মারি দিলাম। মাটি বনিও না, ছাটি বনিও। শরবত বনিও না, হেবত বনো। সুবহানাল্লাহ বলো। শরবত অইলেও তো পেটো যায়, হেবত অইলে খেদমত করা যায়। মাটি বনিও না, কেনে? মাটিরে কেউ জিকায় না। লাখ লাখ ট্রাক যায়, ট্রাকে কয়নি, "ও মাটি, তোর গুরুদি যাইয়া দোয়া করিস", কয়নি? মাতো না? কয় না। ছাটি বনি যাও, কেননা ছাটির দ্বারা খেদমত করা সম্ভব আছে। একটা ছাটি বনি যুদি আমি বনতাম পারি, আর একজনে আমার উপরে হুতিয়া কয়, "অমুকর বাড়িত গিয়া পানি খাইলাম, বড় আরাম পাইছি", ইগু সওয়াব অইবো না নি? এহসান অইবো, আদল অইবো, আলহামদুলিল্লাহ। আর হবা আইতরা হুজুর চান্দা নেওয়াত, হে ফজমর দুয়ারে বারইয়া, তার হরু হুড়িয়ে কয়, "আব্বা, কানো যাইতায়?" "ও, তাইন আইলে কইস বাড়িত নাই। তাইন আইলে কইস।" মেছা অইযা থিয়ার নাই। হউ খরেদি হবায় গুয়া গাছর তলেদি ঘুরিয়া আইয়া কইতরা, "শাবানা, বাড়িত আছো নি?" "জি অয়।" "ও ভাই, আও চাই, তুমার আব্বা কানো?" "আব্বায় কইছইন তাইন বাড়িত নাই।" অইছে নি? মাতো না, অইছে নি? ফুরিরে মিছা মাত শিখাইছলায়, কি জাগাত দিছে তো লইয়া, অউ জাগাত দিছে। হে। আল্লাহ, আমার মনা হাত অই যাও। আল্লাহ, ও দেখ, আমার মনার দাদা আইতরা নি। চাইয়া দেখো, কির বেটা গুয়া। ই কি জাতর মিছা মাত? কি করইন না নি? ও দে, ও দে, আমার মনার দাদা আইতরা, দাদা আইতরা। কি গুর দাদা বে? হবায় গাঙ্গারা বেটা যা। পয়লা নাতিন উষার কানো, পয়লা নানিয়ে দাদিয়ে মিছা মাত দিলা কানো গুতা লইয়া। বিয়াই, কাইল 9:30টায় তো আমি ঘুমাই গেছি, বেয়াদবি মাফ করইন যেন। কউক্কা, আমি মিস কল দেখছি আপনার। আমার 9:30টায় ঘুম লাগি গেছে। 9:30টায় যুদি ইগুন লাগলো, তে টা দেখলে কিলা রে? মাত বুঝা গেছে নি? ইখান জানরায় নি কত বড় মিছা মাতো? হাছা নায়? জানিও না ইলা মিছা মাত মাতিয়া। কুয়ার খারা, কুয়ার খাইয়া চাবা ফালাইছে, আরেক বল দিয়া আইয়া চাবা হারাইয়া কর মুখো, কুন রাইকসর গুয়া খাইছে, ওটা রস থইছে না। আর তান লাখান রাইকস আছইন নি দুনিয়াত? মাতো না কি? তুই তো কারবার তো। এর লাগিয়া ভাই, আমি তুমাতানরে ইটা সুরর ওয়াজ দিতাম পারতাম নায়। আমার ই গলাও নাই, কাইলে পরুয়ে চাইরটা চাইরটা আটটা প্রোগ্রাম একদিন। মানষে এমনে টানিয়া লইয়া যাইন গি, ঘুম অয় না। আর বাদে আরেক ওয়াজো গিয়া ফাম গেল, হে কইলে হেনর গলা গে গে। রাখি একটা দুইটা ওয়াজ, মানে মানষরে গিয়া সহি সালামতে আজিবার লাগি জাগাত। আবার শান্তি মনেও যুদি ওয়াজ করতাম পারি না, তাইলে মানষর দোয়া লইয়া বাড়িত ফিরার চেষ্টা থাকে। মানষে কইতো, "হুজুর, ওবা মারিয়া হগু মারিয়া যাইবা গিয়া।" ওয়াজ আর এক মারামারি আছে নি? ওরে ফোন করি কইন, "হুজুর, হগু মারিয়া হগু মারি দিবা।" খারাপ করাই নি মাতে। ওয়াজ এগুলা অগু আর হগু অই গেছে। হায় রে হায়। আগে এক ওয়াজ অইলে কত দূর দূর থাকি মানুষ আইতা, কইতা, "ইস, অমুক জাগার হুজুর আইতা, চলো ওয়াজো যাই।" আলহামদুলিল্লাহ। এগুলা ওয়াজ কাতার তলে। কিতা অয় ভাই, তুমার আর আল্লার সূর্য থাকি তুমার মোবাইলো আই গেলে, আমি আর কুনু লাইন পাইয়ার না। ও, বুঝছি, তুমার লাইট অফ করো না। ও। ও দেও। আসেন, আসেন, ইটা অয়। আমার ভাই গুয়াইছে আশা করিয়া। তো ইটা মোবাইল নি? ইটা মোবাইল নি নাকি? ইটা ইনো আওয়ালে উগে বেড়া করে তো। মোবাইল তো। কাঠো লাখান দেখা যায়। আল্লায় কামো লাগাউক, কউক্কা আমিন। আমি ধন্যবাদ দেই তারা, যদিও আমার ভাইয়াইন্তে 1 আনা 2 আনা ফুনছি কিলা পয়সা মিলে। ফেসবুক তাইন তো বালা, বালা না? আলহামদুলিল্লাহ। কউক্কা না আমিন। তাই বলে ডাইরেক্ট ফেসবুকরে আমি নেগলেক্ট করছি না। কোন দেশর কিগিয়ে বানাইছে হে জানে। আছে না হুদা? তো এইভাবে। আরে বিয়াক্কলে বিয়া করার বাদে জিন্দেগি খাইছে না, নয়া হউরর বাড়ি গিয়া যেমনে খাওয়াত বইছে, পালং গাছর শেপটা, পেটও করছে বড়, আর ওলা গুড়নি মারতে সময় উঠিয়া পড়ি গেছে। ফুড়ি নাইওর গিয়া, পয়লা দিন নাইওর গিয়া মার ধারো বইন না নি? বেবায় সায়া খুলিয়া বা অন্য কাপড় চেঞ্জ করিয়া ফুড়ির গলার সরা, বেনেটি বা মাথার ওটা উন্না, হিজাব বা আরো বিভিন্ন ওটা আছে, মার ধারো বইয়া জামাইর বাড়ির ওটা কইতরে এমনে ঘুরতে তো বলা, কইয়া কইয়া কোনো সময় ঘুম লাগি যায়। এর আগে মাইয়ে কইন, "কাপড়খান বদলাই লাইলাম যে দামি কাপড়।" কইন নি? কারণ এগুন চমকি পড়ি যিবো, ঝিলিক পড়ি যিবো। মাইয়েও বুঝইন আমার ফুড়ির ঝিলিক যার। আছে না হুদা? ও কইলা মাইর কথা জানতে তাই হিন্দিছে মাইর হাড়ি। কার হাড়ি? আর তাই মাইর হাড়ি হিন্দিয়া কইল, "ও মাই, বড় আশা করিয়ার দাম দে উয়ামা করি দিছইন, ওখান তো একবার তুমি ফিন্দো না।" কইতাম নি পুরা বাজু, আর না কোন হাল যে অইবা। বাদে ইবে আর এক জোড়া আওয়াজ দাও। দুরূদ শরীফ পড়েন, সাল্লাল্লাহু আলা মুহাম্মাদ সাল্লাল্লাহু। আটটা আজান দিল, আটটা। সাল্লাল্লাহু আলা মুহাম্মাদ। তো আমি নাই, কইছিলাম আমি 7:30টায় রাতাবাড়ির মৌলানা নজরুল ইসলাম সাব স্টেজো আইতা। যেলা 6:58ত উঠিছি, ওলা এবলা 7:58 অইছে। ও গফে অউক আর বাঙ্গা গলে 1 ঘন্টা অইছে না? মাতো নাকি? ইখান অস্বীকার করতে পারবায় নি? আল্লাহর হাওলা, যে আয়াত পড়ছিলাম, আমি খুব এহেও আমি থইছি, ফাউল গেছি। আমি বেশ মাততাম পারছি না, কারণ মাতার অভ্যাস নাই তো। ইটা আকল বুদ্ধিও কম, আর অত ইয়েও নাই। ও আল্লাহ তাআলা কইতরা, "العدل في هذا الموضع استواء السريرة والعلانية من كل عامل لله عملا والإحسان أن تكون سريرته أحسن من علانيته." আল্লাহ পাক পরওয়ারদিগার আলমে তারপরে আরো তফসির কইয়ার জুমলা কই দিয়ার, ইনসাফ করিও, ইনসাফ ইগু ওজন অয়। সুবহানাল্লাহ। আপনে যে হিন্দু ভাইর লাগি ইনসাফ করলা, বা এক বেটির লাগি ইনসাফ করলা, একজন মানুষ ঠেলা চালাইতো পারের না, তারে টান দি তুলিয়া দিলা, একজন মানুষ গাড়ি স্টার্ট দিতো পারের না, তারে ধাক্কাইয়া গাড়ি স্টার্ট দিলা, ইটা যে আপনে ইনসাফ করলা, এহসান করলা, ই যে ইনসাফ আর এহসান যেগু, তফসিরর মাঝে ইবনে কাসির এলায় কইতরা, ও ইনসাফ ওগু মিজানর পাল্লাত ওজন অইবো। আরো জোরে কইন সুবহানাল্লাহ। তে রে ভাই, এর চাইতে আমরার আর দামি আর আছে নি? তে তো বুঝা যার, আমরা শ্বাস ফালাই যদি কই, "আল্লাহ, তুমার মায়ার মানষর হায়াত দেও।" ও যে তুমার আল্লাহর মায়ার মানষর লাগি দোয়াটা করলায় তুমার জবান দিয়া, ইগু একটা এহসান না নি? এহসান মানে কিতা? মাল এহসান। আহসানা ইউহসিনু মানে সুন্দর করা। কি করা? আপনার ঘরর ছাদখান সুন্দর করউক্কা, ইসলামের পারমিশন আছে। আপনার ঘর সুন্দর করি হুরিয়া রাখউক্কা, পারমিশন। আপনার বেটিয়ে সুন্দর করি আন্নাত কাপড় থইতরা, উন্দালর বাসন সব ব্রাশ সুন্দর করি থইতরা, সুন্দর, মুরাদ অইতো সুন্দর, সুন্দর জায়েজ আছে। সুন্দর কিতা আছে? জায়েজ আছে। এর জন্য দুনিয়ার সুন্দর আল্লায় চাইন নি, মাতো না, আখেরাতর। অনো হিকো সুন্দর করা, তুমি আখেরাতো সুন্দর অইবায়। কউক্কা আমিন। আরো জোরে কইন না আমিন। আর মা বাবার জন্য সর্বপ্রথম এহসান করা, ওয়াবিল ওয়ালিদাইনি ইহসানা। হিনো আয়াতর মাঝে ডাইরেক্ট এহসান। যদি মার পাওর মুড়া ফাটা থাকে, মিঠা তেল লইয়া ঘষাইয়া মাইর পাও খানো বাদ দেও। না রে বেটা, তুই অত বড় বেটা, শরম করের বা, আরো জোরে টান মারবা। ইটা করে কি? তুমি কও না, ইটা করো কি? মাতো না, সুবহানাল্লাহ কইতে না? হ্যাঁ। হুরু হুরুতা পয়লা স্কুলো যাইতে কয় না নি, "যেলা নিয়া দেরে ওলা আনা লাগবো।" কয় না নি? যেলা নিয়া। আনতে যদি দেরিতে আনো, বাড়িত গেলে যদি কও, "আমার মনে আইছো নি, মাছি না করছি।" আছে না হুদা? এহসান অইলো নি? হে কর যেলা নিয়া দিলে ওলা আনিয়া দিও। ও আমার মনারে নিয়া দিলে আমি আনিয়া দিমু। তুমি তারে কইছো আনিয়া দিতায়, আবার গিয়া আনতায়। তুমি গেছো না, বেইনসাফি করছো। ইটা কিতা? বেইনসাফ, তুমার কাছে ইনসাফ নাই। আর আদর করি করি কইও, "ও সোনা, ও ভাই আও, কিতা অইছে?" আর তার ভিতরে যদি হেগড়ি থাকে, "আমার ফিরে ডাকিও না করলাম।" এই, তার মুড়া আইছে পেটো। এরপরে হুরুতায় দেখিও, মাইয়ে, মা হাইঞ্জার সময় কইছিল, "ফিটা দেও, বেটা নিয়া দেও, দুধ গুলিয়া দেও", দিছইন না, খালি আগলা বইছে আর খসি লাখান তাও তাও। দাদা আইয়া কইতে, "ওই উলা ইনো কিতা করস?" এবলা উলা হইতে বানাইছে বাঘর তুতা। এর বাদে কইলা, "আমার ভাই অত তেড়া করি চাস কি?" অইছে সিংহ। এর বাদে, ও ভাই, অইতে অইতে হুলতে হুলতে যেহেতু আত্তি বনে, তখন দাদা বাদা, টাটা সাটা, কেউররে আর চায় না। আত্তিয়ে যেলা হুরদি গাছ ফালায়, মাসুম বাইচ্চায় চায়, টস মারি দাদার তুতা উড়াই ফেলে। কথা ঠিক বুঝাইতে পারছি নি? বুঝাইতে পারছি নি? হে বউ। وآخر دعوانا أن الحمد لله. آمين. ربنا تقبل منا. আল্লাহ, যা কইলাম, কাঁচা ভাষায়, গাউয়া ভাষায়, আঞ্চলিক ভাষায়, আল্লাহ, যদি আমলিয়তর জিনিস থাকে, আমরারে আমল করার তৌফিক দেও। اللهم آمين. বদ আমল থাকি আমরারে বাঁচাও রে বা আল্লাহ। আল্লাহ। ও আল্লাহ, আমরার দেশো আপনে শান্তি দেও। اللهم। আল্লাহ, যে জমিনো বনো আছি, জমিনরে রহমত বানাও। اللهم। আল্লাহ, আমার যত যুবক ভাইয়াইন ই মজলিসো দেখিয়ার, আল্লাহ, হযরতে উমর বানাও রে বা আল্লাহ। আল্লাহ। আবু বকরর ইমান দেও, হযরতে বিলালর সুর দেও। আল্লাহ। আল্লাহ, হযরতে উসমানর দন দেও। আল্লাহ। আল্লাহ, হযরতে উমরর শক্তি দান করো। আল্লাহ। আলীর মতো বীর বানাও। আল্লাহ। আল্লাহ, তুমার হাবিবর দামান হযরতে আলীর লকব আসাদিল্লাহ। তুমার হাবিবর সাহাবী উমরর লকব অইলো উমরে ফারুক। হক আর বাতিলর মাঝে ফয়সালা মাঝে যে দেইন, তানে কইন ফারুক। আয় আল্লাহ, তুমার হাবিবর সাহাবী আবু বকর, আল্লাহ, তান সার্টিফিকেটো নামর ডাইনে দি দেখা যায় সিদ্দিক, সত্যবাদী। আয় আল্লাহ, হযরতে উসমান আপনার হাবিবর সাহাবী, লকব জুন নূরাইন, তুমার হাবিবর দুই ফুড়ি বিয়া করছে। আল্লাহ, আমরা তো ইলা দরজা পাইতাম নায় আল্লাহ। আল্লাহ, তুমার হাবিবর নূর দি আমরারে মনোয়ার করো। আল্লাহ, তুমার হাবিবর নূর দি আমরার সিনারে মনোয়ার করো। তুমার হাবিবর নূর দি আমরার চেহারারে মনোয়ার করো, ইয়া আল্লাহ। আয় আল্লাহ, মুস্তফিদ করি দেও মওলা। পরওয়ারদিগারে আলম, আমার ইনর যে বাপ ভাই অকলে অত উয়ামা করি ওয়াজর মাহফিল আয়োজন করছে, এরার জিন্দা মুর্দারে মাফ করি দেও। صلى الله على النبي الكريم، آمين. আসসালামু আলাইকুম। যদি কুনু ভুল ত্রুটি করি,